아.. ㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋ 어구! 영세야! ㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋ 영복아! 영복아! 영복! 친구 아니야? 친구 왔어 친구 여기! 아기를 안 좋아해? 예? 네 자식아 행사 올라가 봐 영복 그렇지 올라가고 싶어 보자 하잉 머리 흔드네 발렌 영복아 정신 차려 정보가 정신 차려 알았어 오늘은 여기까지 뭐 아유 어떡하냐 아 무서웠죠 무서웠어 영복 무서웠어 영복이 무서웠나 영복이 영복이 무서웠나 영복 이리와 영복아 이리와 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 영복아 영복아 어떡하지 어떡하지 친구 될 수 있을까 괜찮을까 안 돼 안 돼 그거 야옹이 챙겨준거야 영복아 안 되겠다 영복아 우리 랑이랑 인사해 어 응 안심없네 토끼 양복 좋아하네 야옹이 신기하다 야 너 너무 이쁘다 처음 사귄 친구 처음 사귄 친구 얘들 봐 얘들 봐 되게 웃겨 이건 둘이 모르는 거야 응 어 울지 않다 눈이 가만히 있는데 새소리 어허 물으면 안 돼 다 준다 용복아 가준다 주말하고 다 잘 떼 와 진짜 이쁘다 얘 엄청 얌전하네요 되게 사람 처음 보면서 사다 봤는데 달라던 배 뒤집어 아 성격 너무 좋다 영옥아 네 친구 생겼네 귀찮아 아 너무 이쁘네 왜 그래? 이쁘지마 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 너무 이쁘니네 너 너무 이쁘다 어떡해? 서로 핥아줘 야 한명이 깨먹으면 또 깨먹는다 대두양 얼굴 크기 차이 너무 난다 젤리 젤리 응 해줘